이거 호박꽃바라야. 숨어서 이거 늙은 호박 뜰 건데 그걸 들어내. 나는 이런 거 따보니까 생존차. 어 그냥 쉽게 따진다. 어머머머 왜 이렇게 쉽게 따져. 이게 크면 세상에. 이걸로 가져가서 뭐 해 먹을까. 안 따면 이거 늙은 호박 되는 거잖아. 아우 이쁘다. 그놈 참 잘생겼다. 나 닮았니. 왜 또 세로야 가로를 찍어주지. 이뻐요. 나 닮았지.